బ్రేకింగ్ చూస్తున్నాం. శ్రీశైలం నుంచి నాగార్జున సాగర్ కు వరద నీరు పోటెత్తుంది. దీంతో సాగర్ 14 గేట్లు ఎత్తారు. 5 అడుగుల మేర 14 గేట్లను ఎత్తి నీటిని దిగువ విడుదల చేశారు. సాగర్ పూర్తి స్థాయి నీటి మట్టం 590 అడుగులుండగా ప్రస్తుతం 583 అడుగులకు చేరింది. దిగువ ప్రాంతానికి పరవలు తొక్కుతున్న కృష్ణమ్మను చూసేందుకు పర్యాటకులు పోటెత్తున్నారు. కాంగ్రెస్ ప్రభుత్వం బాగుందా? టీఆర్ఎస్ అన్న డ్రోన్ కాంగ్రెస్ ప్రభుత్వం బాగుందా? టీఆర్ఎస్ అన్న డ్రోన్ దీనిపై మరింత సమాచారం మా ప్రతినిధి శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, గుడ్ ఈవినింగ్ కిరణ్మయ్. తెలంగాణలోని నాగార్జున సాగర్ ప్రాజెక్టు పరిస్థితి ఉదయం నుండి సంబంధించినటువంటి తెలంగాణ ఆంధ్రాకు సంబంధించినటువంటి ఇరిగేషన్ అధికారులు శ్రీశైలం జలాశయం నుంచి వరద నీరు పెద్ద ఎత్తున రావడంతో రోజువారీగా 4 లక్షల క్యూసెక్లు సంబంధించినటువంటి వాటర్ శ్రీశైలం జలాశయం నుంచి నాగార్జున సాగర్ చేరుకుంది. నిండుకుండలో మారిన నాగార్జున సాగర్ కు పూర్తి స్థాయిలోని అధికారులు ఏర్పాటు చేసి ఈ రోజు ఉదయం 10 గంటలకే సంబంధించినటువంటి వాటర్ ని 2 లక్షల క్యూసెక్ల వాటర్ ని దిగువ ప్రాంతానికి పంపడం జరుగుతుంది. దీనికి సంబంధించి ఉదయాన్నే 6 గేట్లు ఎత్తారు. దానికి సంబంధించిన ఫ్లో పెరగడంతో ఈ కొద్దిసేపటి క్రితమే పూర్తి స్థాయిలోని 14 గేట్లు ఎత్తినటువంటి పరిస్థితి. దీనికి సంబంధించి చూసినట్లయితే 2 లక్షల క్యూసెక్ల వాటర్ ని దిగువకి వెళ్తున్నటువంటి పరిస్థితి. పూర్తి స్థాయిలోని నీటి మట్టానికి 590 గాను 584 సంబంధించిన అడుగులు చేరుకున్నటువంటి పరిస్థితి. 312 టీఎంసీలకు గాను 296 టీఎంసీలు ఇప్పటికే నిల్వ ఉన్నటువంటి పరిస్థితి. పూర్తి స్థాయిలోని 3,80,000 ఇన్ఫ్లో సంబంధించినటువంటి వాటర్ శ్రీశైల జలాశయం నుంచి వస్తున్నటువంటి పరిస్థితి. దీనికి ఎలాంటి ఇబ్బంది కలగకుండా ముందస్తుగానే 5 ఫీట్ల హైట్లోని 14 గేట్లను ఎత్తినటువంటి పరిస్థితి. దీనికి సంబంధించినటువంటి ఇంట్లో మాత్రం 2 లక్షల క్యూసెక్లు విజయవాడ బ్యారేజ్ కి వదిలినట్టు కూడా పూర్తి స్థాయిలో ఇరిగేషన్ అధికారులు చెప్పడం జరిగింది. పూర్తి స్థాయిలో వస్తున్నటువంటి వాటర్ ని ఎప్పటికప్పుడు పర్యవేక్షిస్తూ పూర్తి స్థాయిలో ఏదైతే ప్రాజెక్ట్ లో ఉన్నటువంటి నిల్వ సంబంధించినటువంటి అవుట్ ఫ్లో సంబంధించింది దాన్ని బేర్ చేస్తూ పూర్తి స్థాయిలో వాటర్ ని కింది దిగువ ప్రాంతానికి వదులుతున్నటువంటి పరిస్థితి. కిరణ్మయ్. రైట్ శ్రీనివాస్, థ్యాంక్ యూ. అన్న డ్రోన్